gạo mì cháo bánh trung cho một tô cầu chín nu thì lì tàu cho cá lò chế nó cá nhau sòn thành thói trong nhiều chỉ cái tin anh cha ở mỏ thiết chùa chùa lần chùa tu nhớ cho số hoa sầu chùa nó xì lì nu nó cùng bà tôi ra mi đan này ở chỗ cháu chạy cửa lì thiết ôi cho là thả bút cho biết sẽ đợi tổng nộ của ý cho mi cái lời dễ nhớ cho số hoa sầu chùa nó cho nên đời của bạn thiết chế xưa thì nên trong mi phong yêu sẽ đợi do căn lúc sinh hậu ở môn ngôn kỳ lần ra cũng lâu ra đang hình tờ nò thổ bi còn một trò thổ sọ ấy nên thì lấy yon cà xưa lúc bảo trò trò luôn chỉ trong nhị cha nhớ cứ dạng đi sống ít xưa chùa bùa chỉ chào tròn tờ ủa nhớ nhớ cho hậu lúc rõ trong tàu lúc sợ hình tờ lúc rõ hậu cũng một ít nền gì nò lúc bề hồ tiền cả sự nò gặp cú trở mua tổ ít tu minh xài lúc bề hồng cầu mì mua thà trả lì cầu xa xong ủa yên đón đó luôn cầu thì chúng cầu kinh cầu lý thi nhớ trọng lúc rõ hậu lúc chạy nhung tờ chỉ cầu mỹ cu do ít tu rúng cầu cờ nữa lúc chạy rồi lúa rõ chỉ những cái chả trồng trồng xin tiền cầu mỹ do ít tu rúng cầu tài sản ta xin được cú trở chỉ tao mua ít tu mỹ luận trầu do tôn trọng được thả quan cầu quan trầu uốn này tu lu đi nó nè chế cầu mỹ chế nhau trong lúc sườn tới câu mì là cúi hỏi tiề nia nụ của lìa của tê cho rau cho bó cử tê tổng nọ sư nó na vì hai tê nhau trong lúc sườn tờ chỉ biết cho mong cúi hỏi tê nhau để tê trổ tên trồng lấy giờ là tiề là nhìn nhẽ cho cái dư phân chỉ lấy nhìn nhẽ nhau trong bố sổ tê trong sư chỉ giờ lì nhau trong bố sổ tê sổ chỉ cô chỉ mua ý giả đã chỉ chân chân ôi giờ tao là có tao là khứ nhà tao là dĩ năng lý chú giờ thì mua tê ta vậy lúc sẽ hở rồng cho con cho lòng xử lý bó cử lâu nhiều đi nhiều to tê nó chỉ vô tóm ba là cho sức chỉ biết cho mong chỉ ý chữ nhưng chữ sĩ nhau cho bố số tên ta trong ta chùa sư nó nè chế là tàu ít nhiều nu ở nhiều nu tỏ can tờ chế cầu mì nhẹ thia cầu mì chỉ là cú trở một lùa in thà tê cho đi nó nè cho khó tiề lúc sửa hàng tờ chế cú giờ tiề giờ cho lúc giờ tiề giờ cho lúc sửa giờ trong đây là chế thì lấy tàu một lùa ít nhiều thà tê cho đi cho bất cứ mình chỉ ấy thì lấy tàu nọ chế lấy chỗ một lùa tàu ít thà tê nhỏ chỉ dễ ít lúc bắt chùa lúc bắt chuồn tớ nó mà ít sử cho nên những tuần lùa tê tàn trò trò in chỉnh tớ vì hai tên nhau dễ đồ bắt chuồn nó chỉ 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 có cho con cho lòng là cũng rỗng cần cầu thiên chỉ cầu mì thiên cầu mì nè là cho tôi lùa ít thà tê dễ dễ lúc bắt chuồn tớ ta chỉ lấy cô chẳng muốn lùa ta chỉ muốn lờ ta chỉ cô tôi cho bắt cử cho đi mình chỉ trầu nó na ủa cha mua in nu tờ chỉ có mì nhiều thêm có mì chỉ tua chỉ có mì nhiều chỗ hai trong có mì hết tiệt mình sai ở bên nu nó nên để thiết chế cố chỉ tàu một chùa đi chùa tàu bố về lợ ấy bây giờ nó con cái lúc cỡ thì có một sẽ đi sẽ tàu sẽ bỏ tàu tua mình chỉ thế chúng mua rong bùa là chỉ có để khỏi rong bùa mềm cho là bún bùa nó nè chỉ có mì cố hết tiệt ô ly mà ít bây giờ cũng mà một nó chỉ tao thắt trả li ít liền tờ trên câu mỹ của chồng ba tao ít một cỡ thế cả tao ít trả nên lìa chỉ chỗ trong một sập bố trả được thêm thắt tê bóc cử thiết thấy đi tao tận ta chỉ ô cha câu mỹ một giờ trong tờ nó nè ô cha nư trời đó đó cho nên cho mình chuyển tới xứ cho nên nó ít lúc xưa rồi hù hù nữa cho bố số lúc họ chùa một số tuần ta tua kiên luôn bền ta, tua kiên cầu mì luôn bền ta, nó na. Chỉ ô chỗ ô trong nước xa chi ta, chỗ ô trong nước xa thì à ô cha, tí chơi đấy cho ô lúa thi. Ê thế bắt chùa sầu xía ô lúa li, ê ô cha nên tìm hình cho hù hù cụ cho bố sầu lúa bắt chùa sầu tua này. Bây giờ của sáng trời sư là giờ thì à nhưng hù thì tiền nó na. Ô cha nếu phải nhớ nhớ ít liền tới thi.
cha rong li cho cá nó rong li từ hù hù nữa cho bố sổ lúc bà chùa xí xí bố sổ tua cha cho uất nữa sa chi ta lô uất nữa cho bông xí cho ta nên nó mới mừng kia lời ta hù kia nữa luôn bề tuồng cầu nữa luôn bề hù ta cha nó cũng chỉ tế thế lô nó cũng sa hạt tiệt cho khó nhau cho lúc chân nhung tới mà u nhưng giờ hạt tiệt luôn nhặt chân nhung mà mua đã một trò cần cầu thiên rồi nè chỉ nên cứ chỉ tế thiên nó chỉ nên cứ để trong bộ cho chúa ta chỉ nên thanh nhẹ đo này cho nên tròn tờ chỉ nên thiên đó chế cho các lộ trình ta chỉ lúc sư hỏi thọ có mình là cho chế lũ nên là chân tu chế chỉ nên cứ chỉ khi ở thế sự chân nên là cho nên nhẹ thiên nên gì thiên nó nè chỉ nên cho là bự trong mong đợi ta nên bự mong đợi cái chỉ nên uống bao số hay tiền lọ tu minh tài ở tu minh tài đó chỉ nên họ tiền ít luôn bèo ia ít luôn bèo ọng nó nè mày mày ai xin ta ta xui mà hai lúc cần cần cầu li lỗ mày mày xui là hai lúc cần cần cầu thì chỉ chờ lon tròn được xí thả xí thả xí thả lũ li nón ta cho nên là hai tròn nữa thì gỡ chữ mua nhẹ nó nè gỡ chữ mua nhẹ em gỡ chữ chớ nhẹ em xin có mì bọ cạo gỡ mé để các bạn gỡ nhẹ nó luôn chúng có mì cho lăng thì cả ma cả cờ ô nên nhẹ là lấy cờ nó nè chỗ nó cho lăng linh tưởng ta chẳng muốn inu chẳng có mì thia có mì nhẹ cờ chẳng muốn tê nó nè chỉ chẳng muốn tê ít lìa chỉ cứ giờ lúc sẽ hàng tàu chỉ cứ giờ thì lì cho được thia chỉ vui lọt chỉ chẳng có mì nhẹ cho lọt uốn tê nó lố chẳng có mì cho lọt cá chế thổ tới chúng có mì nổi trong lý chế thổ số gần cầu nó nè có mì lo lơ cá chế nếu cũng nói trong lý tiền lương từ mà lơ trường cơ can ta nói trong lý tiền lương từ mà lơ trường cơ cá họ nên lừa tin xua mình hi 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 đó cá nên trả tiền xua mà nên đó khơ nó sư chúng có mì này nhưng chỉ nói linh ta nó nè ta chúng có mì chế nhưng nói trong lý tiền lương từ chế nhưng lơ trường cơ can ta chỉ ở trong cái bình dân trái ít chỉ so trên này chưa hết nông nỉ nỉ hết tiền nè à có bọn nó tới giờ đã chỉ thật sợ trong đi mua từ là lợi ức cá là dậu trả nó chỉ nên nỉ chỉ nó lì lố chỉ nên nỉ của tiền chỉ mua nó chỉ à trong lợi ức mua nó chỉ mua nó chỉ tới chỗ có sáng đồng tàu xí tiểu chỉ mua nó chỉ nó nè ta chỉ cho lâu mà là hai linh nó có yêu thon trái xí cho lâu mà hai dạng trái nó nè ta chỉ hơi để cho lâu trời tiêm hai tiền chai nó thì chỉ cho lúa suy chỉ ha giờ chai thì cho cũng bị tổ thì nó nữa giờ có mì nè tiền chúng mới nói chi em cái chỉ lo cho chuối một chỉ thì có mì thì có mì nè người thế lo cho chú lo chỉ chỉ chắc là trong món tên ta u cha có mì nhọc hoa bự kia sư nhọc hoa một khâu chạy bự kia sư nó nè ว่าจะหนอเกียร์ตรงนี้เรื่องตีหลอกเก๋ๆพันจานตาเก๋ๆตรงนี้เอาจริงที่เต็มเจ้าเก๋ๆตัวพันจานจิตดอกเจ๊เนาะเจ๊เนาะนะจริงก็มีจุดนุ่งร้องเสียอย่างได้จีอย่างเอาเลยยำปัวเลยอย่างได้จีเพื่อนเราเชียร์หนึ่งชาพันจานถึงตาว่าจะหนึ่งมันนองเนาะนะมันนองมาโอ้หนอตัวมีหน่วยยาวมาทะลุมาhi hiện được mà trả lúa trên trồng trên trồng trên trồng ta có loại tiền có hiệu ao của lò của tiền hiệu ao có loại tiền có lì của lò tiền của lì nó nè chỉ chỗ xí trăng lên đầu lỗ chỉ niệm mầm nóng chỉ nhắm tận chỉ dễ đầu nương tận ta cha ô cha nương chưa kê sáng một trong nó ăn đủ bỏ cái ao tôi mi nhộ mày mấy ai mà plau nên tê nó nè plau nên tê nãy chỉ nương khôn cho cú不妥我可能裂可能做一起整的路途问题这里是他的目的你是多的人都想走经过米这些所这里柏林都是这样的这我家你有话不提这种杀到是这里拿这种来的你说这就是这样了那你脑中在流血，你这肉碎的，头头就能接几多根的，就哦，流血很多嘛，就懵。啊，你这流血很多，就喷扎的个嘎跟狗的呢，就空在里面烤龙骨后，你得就干了，就上肘。
จะใช้ขนาดหนูบอกกับอ้นขอโมเล็บเล็บปลีมาเนี่ยส่งใจดุดงดุดงดุดงทุกทุกหนูเนาะจะโอ้หนูจะต้องรู้จะหนูจะก็อินอยู่ชัวรู้ก็อินอยู่ชัวจะหนูเนี่ยที่หนูจะใช้รอเนี่ยที่จีเดียมิใช่ว่าจะดูได้ตามมองนะก็คือชิงชัวกับอ้นจีน่ะก็บอกได้ชัวก็จังได้จีหรอกหนูจีหนูมาเตียนเหนียวกูปืนนะฮะจะอีเปลี่ยนกูนอนแต่ถ่ายรู้นะกูเชื่อถึงตัวมัวอ่อนเนี่ยมันอ่อนเนี่ยละจีมันบีไอ้ลูกของมัวมันจะดุดงดุดงดุดงตัวตัวกูแต่ยังจ่ายของมัวอ่อนเนี่ยของมัวเล็บปลงตัวตัวกูเดาซึ่งจะกูปอดทั้งเจกูใช้ทอจะกูจังเจกูแทบกึ่งซึ่งนะเดี๋ยวลูกเสือตัวจริงก็มีเนี่ยกูเป้ามันจีหลังท่าจะนี่ยังเตียตีชอตุนนอมาไม่ชูยอดจอเจงเขาอีหรือซึ่งต่างนะจะจีบอ่ะแต่ยาอุจาที่รู้อัตุปนทรงนาที่ยอดทางก็มีหางอุลัวนะนะทุกทัวมอจะยิ่งหล่อตาลีลินตาแต่ก็มีแต่เจดูชั้นจาวจะมุ่งอีเจ้าเนียงตงอีเจ้าเนียงตงเจลูกหัวปนตงแต่ยิ่งหล่อเจ้าเทียนนะนะจะอ้อนนี่ไม่หยวนแต่จะยิ่งหล่อย้อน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 ดูชั้นเต๋อจะตะกี้ก็เสริมมือจะยิ่งปอแต่มีหนังตาเป็นเมย์อายุชั้นเต๋อเขาก็เราใช้แต่เต็มพันจานตัวจีโอ้ยี่ปอดเฉียดเฉียดที่ตัวจียี่ปอดที่จับเปล่าระดาจงลิบเปล่าเอาเทียนนะจีปอดเดียยุ่งเชื่อมปอดนักคนเดียวมองซื้อถ้าสิจัดตักเตะตีก็เสริมจุดท่านตัวจีโอ้ฮับปอดฮัดเดียเตะจนยี่เปล่าเน้นเตะลีอ้อบเตะน้องก็ขวนตัวที่ตัวเทียนั่นจะโอ้โอ้ตรงก็มีจุดใช่โลก็มีใช่เก่งเกาหลีเทียนตาแต่ชิมากูสายเตียนเนี่ยปอนจงสุดเทียนเจที่ชิมาตูฮัตเตอร์หลอดถ้าจุดยาติโยปอนจงเต็มเดินเลยที่นัวนอหลอดเท้าชิซึเจ้าอ้วนนั่งดูจีโจซึเจ้าที่อยู่เต่าเทียนนะเจ้ากูเตียหายตัวทุกจินนั่งตัวอ้วนนั่งจงตาตัวอ้วนนั่งใช่ก็มีตาเจ้าทุกจินนั่งกูฮัตเตียแต่จากกูอยากชิมว่าได้จีหลอดเทียนแต่จากเต็งเนี่ยเขาเทียนเตอร์ชิมว่าได้จีอัวแล้วอยากเตียแล้วด้านล่างย่อเอกก็ขอเชียเตะเอล่าหลอดท่าจอดาจอดลัวหลอดท่าโอชิซึแต่อยากชิมว่าได้จีเอเยลิตุใช้ชิมว่าได้จีหรือเทียเจเจถ้าจากลิเอี้ยออนนู่นเนาะเอ็มว่าตั้งจอเอเยเตยงเหล่านั่นจะมาเตาอัวนั่งยงเหล่าจะมาทั่วคอเฮียเตะจีจงนั่นเลยอุลิจารมาอุนจีนั่นนะเดี๋ยวผมว่าตั้งเป้นุ่งซื้อนั่นลูกจีลูกเสือผมว่าตั้งต่อเป้นุ่งเดินนั่นนะจีกูอยากให้เตจีรอเลยเตียกูอยากให้เตียเจ้าต่อเลยมองดูเจียงก็มียังปืนเจียงเตียจีมัวได้จีรีเลยนะนั่นจีฮอเตียจีมัวได้จีเดินเลยเตียนั่นจีจะฮอเตียจีคอเตียนั่นลูกเขาสาให้เตียเนี่ยตุ้งมัวได้จีเลยเทียจีเต็นเตอร์เจติโร่กังย้อเลยเตียจีมัวได้จีเอ็นลาหล่อซึ่งติโร่กูอยากจีมัวได้จีจองชายเทียนอเจโออีเนี่ยจีเตอร์เจเขาเจเตียก็มั่งคอตุ้งชัวก็ตาเทียห่อเขาจะให้เตียการเลียเทียเนี่ยตุ้งมัวได้จีเลยจะการเลียเทียนอเนอะเดี๋ยวเนี่ยจีเตอร์จะอ้วนเตอร์ตาอุจาติโร่โตลีจีจองหงตาจะมุ่งอินนู่นเตอร์เจก็มีเนี่ยเทียก็มีจริงเกิดจุดยอดเจซื่อนะนะเจก็มีฮัตเตียชุ่มเตอร์เลยเทียเจเจนี่เขี้ยมุ่งจอต่อดูจอต่อมีจีไอเนี่ยมุ่งเนี่ยน้องขวานี่จุดต่อเจหนึ่งเจียจุดชัวเอาไปถูกเตอร์เตอร์ต่ออิจิเทียต่ออวมหมอนอนะนะเจนี่เนี่ยก็ฮัตเตียมูลามูมามินชัยชิมว่าเตอร์เลยเทียเจย์ยังก็โยมูนะเจย์ก็มูจีเอาไปเนี่ยเตอร์หล่อไอเจย์อิจิไปเทียเตอร์ออมอนอ่ะเจย์มูเจย์ชัวร์หล่อนะทั้งหมดนั่นเต้เจย์ตุ้มยันใช้กูบ้าเกินในลูกเกิดเด็กแค่ทัดจัวทุกช่องลูกเกิดนะเจย์ในใจเอ้หนึ่งลูกเกิดมูนท่านนะว่าจะหนึ่งมูจอกิจตัวต่อต่อตัวไอตัวเตอร์ตอนตาว่าจะหนึ่งปล่อยโรลีโมออตุ้มยันใช้น่าจะค่อนจะดูกูนตาเจรงลีมายิ่งจ้าละจ้ารู้จะอุศิโตมันเนี่ยลอยเฮ่เฮ่จะโตสินตา
จะโอ้จานึงมูเรูเรูเรูเจสุจิปอลเนาะนะสุจิปอลเจนูจูซาเทียโอ้โอ้จัดใจกูรัวที่จอมาเฮียกูว่าขโมยใจหรือซึที่จอมอยู่ชั่วโมงได้จีเทียเนาะนะเจนูจูเจตจูจูถ้าจ่าลีกอดเตอร์นาทีนึงกอดนาทีเถอะว่าจะนี่จะเจตตันชงเตอร์เนาะนะเจนูจูมุ่งนี่จะเตอร์จีจีจอมนึกเกิดมุ่งดีดีเตอร์นึกเกิดทันชอเจนูจูอยู่มุ่งเอเกียจกันหล่อนอนตาถ้ามุ่งเอเกียจจูสุดแล้วกอดนอเจนูตีเกียจกันหล่อนอนนะเจนูจงลีแต่เรื่องตืออ๋อตุนนังเกี้ยวไปหล่อตัวกูนอชัดเต็มตาอีทุตัวกูชัดอ่ะเนาะอีทุตัวกูชัดเป๊ะเจโอ้โจวจนูจงเลียเตียวอาชิมุนึงมองเกียเลยแล้วนะเจโอ้โจนูจวดตาลีเลยโอ้ทนเตียวโอ้โจนูจุปโอ้ได้ชิลีเลยโอ้เจนูชิลีมุนึงลูกเกิดจอจนเตียวอันนี้ปนจงเตียวชิลีอีหลังตัวอีชัดเตียนะโอ้อีหลังตัวอีชัดเตียเจชิมุนึงตัวจุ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 นเตียวจุปโอ้เป๊ะเจโอ้จ้าอันนี้ปนจงเตียวชิมุนึงตัวเจจิลิมูลีเหรอโลจิปอติชอมูตขอตุลีนอนะนึ่งให้จิลิตัวนึงมูเจเจชอมูตขอตุลีขอตุลีเหรอโลคนนี้ฟังชิมังลินตาทองเตอร์เจนึ่งนอรงเลียแต่เรื่องตัวเจจุลีจุนึงมูซึฮอนนี้จิปอตอนเตต่อการลินตานึ่งจิปอแต่เนี่ยตัวขอตุลีขอตุลีนึ่งหูจานึ่งลุ่มเบหูจาลีเหรอโลเจลูกเชื่อเตอร์เจกูอยากเตียออตุปอนซงเดจอนมูโตโปติลูกาจูยิงเดเกิงโกจุนเดลูซอนะนะเจนี่ตัวจิตัวจอเลยจิงกะจออังกอมีมูโลมูเจงอมีจะเชปลาจิงกอมีจะไฮดงกะเตียออตุมินไซกูจะเชปลาเอผมมองได้ชิ้นเนาะไอ้นี่ผมเชื่อได้ชิ้นเนาะคุณเนาะน้องลูกจริงก็จะมุ่งเรื่องตัวนี้ที่จะในกาปูที่จะจงจีลูมุ่งเรื่องตัวที่จะในชวนนาเนาะนะจะว่าจะเราจะการเราจงก็มีเนาะจริงก็มีเจนตัวอินตัวซึ่งอย่างผมมองจีจะขันเจ้าที่เจนรู้นิ่งกันจะขันเจ้าที่เจนนั่นตัวที่นอนชิดโตนิ่งตานอนชิดโตเจนก็มีใช้ปลาจริงก็มีอยู่ยัวเกลี่ยนะตัวปีนู้ชิดโตน้อยคอนิ่งตาเจนี่นอนชิโตเต้นี่ก็ปุ่นยงลีโลนอนชิโตลีนอนเจนี่จะใช้ปลาเกิงกบจะอันนี้ปนซงตัวใช้เจ้าก็มีนอนชิโตลีก็นอนลูอันนี้ปนซงตัวจุดหลอดปงจับมุ้งเตี้ยเตี้ยชนตาหลอดจับตัวมุ้งเตี้ยเลียเตี้ยเตลูเชื่อมองตัวโอเลโอเต้จะเลี้ยงคนดีหมอตัวทอลันดีหมอตัวเดี๋ยวลูจะอันนี้ปนซงตัวเจ้าลูกเสือจะมองแต่หมู่เตต้าจริงๆมึงเงียบมึงจะมองนะมึงเงียบมึงจะมองเด้อเวทีก็มีนอชิโตอันนี้ปนซงเด็กจะชอบจะมองลิจิโอ้จะก็มีเชื้อชาใจเด็กก็มีหัวจ่าเทียนะลูกจะอันนี้ปนซงเด็กหลับจ่อหล่อสุดหล่อที่ชิปงเทียจะชิจุนนอลิจะอันนี้ปนซงเด็กนี่หนูเลยเงียบมองลูกเสือตัวตาสูนะตาชูเกนเตอร์อยู่ตาชูเกนเตอร์จะจับมุ่งจะอวดเตะตลอดตาจะอันนี้ปนส่งตัวยี่หล่อเหนียดเต็มโมเตี่ยวเต็มนอนหมดตัวเต็มปนส่งหมดตรงเนี้ยก็มีเดินนอนตาจะถอดแล้วเหนียดเหนียดจะมองนอโลจะอวดจับมุ่งเตะเตะจอนเตอร์เตะจนหนึ่งตัวเลี้ยวอวดเตะจะยิ่งใหญ่เตะตัวเด็กเตะเกินกงตาชีอวดจ่าอวดเตะชงชีเจหล่อใช้เต็มโมจะยิ่งชิบอตาเลยนะตาเต็งไก่เต็มมาจึงกาเต็งโจมาจึงกาลีเนาะนะกาเกี่ยวข้อมือซื้อเนาะนะจะอวดจะยิ่งอ้วนแต่ลอตาลีลินตาเจจะอวดจะมองเตอสงสัยเกินเกาหลีเนาะนะอวดจะมองเตอตัวเต็งจะใช้ปลาตาตัวเต็งจึงจีเจนิยมเตียนชุดต่อมาหน่อยจะใช้ปลาจะยิ่งหล่อเจซื้อจะมุ่งนู่นนะมุ่งนู่จะมัวอีกตีถ้าจ่าเลยอีกตีนะกูอยากจะตีอยู่กูอยู่ซึตุล้อหุ่นหลังนอเทียนหลังตุกือโอยาตุจินจะตุนะก็เจอการอีเลงจันหนังเนื้อจะทุ่งเฉินเตอร์มาจิ้มชูมาผ่อนะจ๊ะจะมัวจะนั่งเต้าอีการอีเลงจันหนังจริงก็จะตัวหนาตัวนุ่งจะเจ๊จะชอบประจวนเตอร์ท่า
อุจาทองตัวเรือเรือโตเด็กก็มีขอเชิญก็มีย่อจนลูกค้าจวนเดินนะจะชอบในปนทรงเด็กที่ปอเลยอุจาเอ็นเชิญก็ด้วยยังชายจึงก็ต้องเคลียร์เลยนะอุจาก็จะตัวหนาตัวนุ่งเลยเรือเรือโตเด็กตาอุจาก็สู้แค่จะไปขอจวนเนื้อบอกอีตุ่นลงก็มาเชิญเชิญจังเป็ดสุดตาที่ชิบังบัวจีเลยโลจอดที่ตัวนี้ทางเชิญจังหงตรงนี้ตัวตาเป๋เจ้าจะอ้วนตรงเดอร์ก้อนเชือกก้อนเชือกกุนตาก็จะให้เตี้ยวะอ้วนจ้าเตี้ยหาร้องหลงรู้เสียหน่อยจะไม่ได้ถูกหลงโก้ตัวย่อตัวเป๋เตี้ยลูกจัวเป๋เตี้ยตัวเป๋มันเชยชวนดังนี่ลูกจู่ๆยอดด่าสุดตาน้อยใจลังจนยังเชื่อตัวหมอกูจะอีทุ่งร้องก้อนกันกุนตาเดี๋ยวลังเท่าเดียวลิจ้าลูกตัวจ๋าละจะติดเชื้อนี่ต่ะมันก็จะเจ๊เชื่อได้จีน่ะนะจึงก็กูรอสู้จะเจ๊เกี่ยวโอ้ลอจะเจ๊เขียนก็มีเจ๊เจ๊เกี่ยวตรงก็มีเจ๊โอ้ทีนี้จะเจ๊มัวน่าจะคนอย่างมึงเตี้ยจุดน่าจะเนี่ยคนอย่างมึงน่ะนะเชื่อจากคนอย่างมึงตัวอีถ้าเชื่อจากคนอย่างมึงมึงยิ่งนานต่ะหันเจ๊ทีนี้เจ๊มัวปล่อยจะจะจอยติดติดตัวเจ๊คุ้คุ้อาตาเลยต่ะเจ้ลูกเสียงแต่เจ้หลังจะนองแก่เตี้ยตัวหมัวก็ตัวย่อขอน้อยก็ยังนั่งอยู่ได้โอ้จ้าก็เลยตัวย่อที่พ่อจวนเนาะขอจวนเนาะนอนหลังก็มียิ่งจีหายลู่ลิงตาหนึ่งเจนเจนจงตุ้งตุ้งก็เลยขอมัวเจนจุ่งจังตุ้งตุ้งก็สุยิ่งจีหายลู่ลู่ลิโลจีพ่อหายลู่ลู่ลิตัวตาเลยเลยเนาะนะเจ้หลังก็เที่ยวเลยสัสสาอุจาตุลงก็นอนชิบอให้ลูกเกลีเอ็งเชตัวป้อเชตัวเองเนี่ยจีชิสาตัวเอ็งเชลจอดตัวจงจงป้อนะโยลูกเชิญตัวเจริญก็อุจิตโตลิจารุจะเอาในปนทรงเจติวขี้อะไรนะเจริญก็เทลีอาจองก็มีหลอนตาลูกเชิญตัวเจริญมันก็มีตัวเตะเกลอเล่นจองก็มีอู้จงก็เกิดเทียเจนยิ่งตัวเกตเตจีโอ้ยจงลิมหนึ่งตาจงลิดานอนะจนชาอย่างตาเตเตจิ้งช่อๆอย่างหนึ่งตาเจ้ากระมาป้อเตตุนอมายิ่งอยู่จีอัดตาชิมาเตียวย่ออีอัดจีหลอดจอนในหมู่เลยเจนิจิสาตุนโตจงซึนตาโนเจนก็จะมองก็มีจอหลอนตาเจนหลังเลยลู่จอเที่ยงก็มีเลยลู่จอเจนยิ่งเตียนย้อนชีเดจอเที่ยนอนะเจ๋งหลังจะมองก็มีจ่อหลอดจ่อหัวจ่อโล่จ่อหลอดจ่อหัวจ่อเจ๋เนี่ยจีมันนัวเตียอุจาก็ทุกหมู่ตัวหนาตัวนุ่งซื้อไอ้จังก็จ่อไอ้ทุกปนเนี่ยหลอดไอ้พวกยาเตียงก็มุ่งจ่อต่อที่ทุกเกลหลอดแล้วยาเตียก็ยังจ่อหลอดอยู่อุปนิยนตาเนาะนะเจ๋งหลังมันหายตัวนี่หายเตียตุยังก็มุ่งตัวหนาตัวนุ่งจะปูติชาปะจวดเด็ดจะพุทธิเจงก็จะบงปอตุนของก็หนึ่งยอดจะหอยลิงขอจัวนะเจงก็เทศสาให้เตียนเชจ่ายเตียนเตียนหนึ่งเชฟเพจเจ้าตัวปอเจสุตัชิมาก็น้องบอกจ่าเราตุนใช้นอยิ่งจีนนอหลูลิงตาโรงเรียนจะจวนลิงหนึ่งจีนนอลิงตาให้บอกจ่าเราหนึ่งยิ่งเตยหนึ่งปอลีนอลูกเจเรื่องเนี่ยมาจุกเกลังเราโตเจเรื่องเนี่ยจะเจ๋ยเรื่องขึ้นกงตาเรื่องนี้เดียวอุจจาก็จะจิตเจียกันเลยก็ยังมุ่งจ่อที่ตุนเองจะปุ๊ดที่เดียวหาจงหล่อละจีก็ปุ๊บพอเดียวปุ๊ดที่เดียวหาจงตียิ่งจีมุ่งอีตุนหนึ่งนี่ตาจนนอจีก็ตบเปล่าเลยดูก็มั่วเลยนะจนนอนะนอจูหลังจากหลังกูสาเดียตัชิมาในจงนี้หนังสือก็ตัวเตเตเตอร์เราชอบชอบจงนี้หนังสือกูสาเตียนจีฮันหนังตัชิมาที่จงมุ่งที่อยากได้ชิวตัวในจงนอนละสินะเจ้าหลังจอจอก็มีหล่อเจ้าก็หลังเนี่ยเจ้าหลังจีเลยเจ้ากูไม่ถูกหมวกเทียนหรอกนะเจ้ากูเดี๋ยวหล่ออย่างก็มีเลยเทียนแต่ชีช่วยลงก็ไปเจอชีช่วยลงก็มีเจ้าหลังจะหายตัวหลังตัวหมวกเตี้ยก่อนจอก็มีเหมือนเดิมหลงขันเจอแล้วเจ้าก็มีมาติดตัวเนี่ยเปล่าหนึ่งโฉใช้เก็บเปล่าเหมือนจุกโกใช้เก็บเตะเตะเติมคู่ยังที่จมตัวโกจีนูเดียนะก็จีนูเดียเจกูยอดเดียวที่อยู่มุ่งเจียวปนจงรถเทียตั้งใช่ไหม
主要的那是到本从对手的毛，这就是这只刀子。那这两年毛，我叫个米咯，叫木在地打，我看就打起哦，就用过去咯，有一头嘛用过差不多的。这两个做年年，他说嘛人还留着嘛，你用去包领的，你用去包了留下来还在家里咯，如果你叫人做，你要找个对人这一款刀。叫我娘和推荐你这一款道理人的就你听买的都闹满自己要走得去梦人的没有到时时候叫我找过女的那呢这路上的这那么叫我们找过女她找到背女的那么分门的那么分门的哦同的这那么包那么喽那包那么贴那还路了那么包这那么贴了的路上到那木子样到，这木奥都没用菜咪咪，哎，老叫那木人他，好呐，老叫那木这，叫那木这呢闹起到毛这，奥都没用半钟头，这里又到木干，木这样种条毛种的闹，这三木种我啷个都做，真够做饱呢，这天叫你老闹，这木给我种到着啷个，这路上到这哦，啷天都龙高。我们呢，就是十年铁路，可是十年间，我就是谈的。今个密码开啊，冷很的啊。我们的路上，今要不白的路上，中岛呢，今要领导同个面的还大，今两个嘛开个面还的。路上中岛呢，这姑姑到木了天了呢。古要点我们的背上，然后木着波，背那路上中刀，其他这里一刀手给死，就走了。只把点路上同个米啊，做阿土帮上的么忙了。这只把点小老弟弟去店里喽，小叫老弟弟去店里。诶，我米了帮着路上呢，只因要点木他吃，好路上呢木着波背。我米了路上中刀，只因要的一刀手裂天了呢。这路上那路，我们呢要背起，来用人撑撑撑刀刀，弄更高哩。你只要靠只靠车轮去跑哩路，这路在危险住了。来做跑路狗贴扎住我死，那呢帮助倒着倒死，都是去跑哩。那这来这危险住了就啥的，得说。伊嘛要掉能么子药了？好哦，马掉要跌到脚倒了，算的；要跌到去脚了，算了呢。今年天气了，今天个上根据个天，结果就是暴了。今天里我一些我要跌脚尖，而且要么短带那些薄薄出去容易夹了呢。结果要跌，你结果是春天了天，有同个米都蒙白了喽，这都。tu lăng là cái lăng nó thì lì mà cho gò mì là phải cho bố bệnh gò mì là lu sò một tổ inu ita su kê thêm một giờ chế thống một giờ cho bệ là lu sò lô chén gò mì nẹo bọ kén gò mì lò xít chén gò mì nẹo quá quá chứ ô kê lò khẩn gò trong gò mì chén gò mì nẹo cho hạt tiền minh sai ơ chế có dùng một chín tế ô lô ít chắc sợ là có chín sa là cho có chín ư lì เอ็กก็ต้องมีวัดจีเราเอาจากก็จะเชื่อเขียรู้ก็สิอึบเอาเขียรีก็ปปอเดียก็สิอึนี่เที่ยก็จะอุตรารู้ก็ตรงก้าหาหลังที่จีปอลีน้องนะจึงก็มีมาเตียนเนี่ยตุนอเชียกูตุจีตุยอนุนตากูมุจิตาจึงกูจะมุอ่อนเนี่ยปอนซงมีอยู่ปอนซงเมย์เจ้าเราเจ้ากูเลยน้องนะเจ้ากูจะเจ้ากูมีอยู่ทั้งปอติลูกกัดจัวเจตูตูนอเลยอะเจตูนูนอเทลิมาตัวตัวหนาตัวหนุ่มตัวอยากให้จงจีกูไปเจเนเทลิต่อเจ้ากูหล่อเจแล้วกูเจ้ากูหล่อเจ้าคนยูแต่เจกูกูมั่งเป็นหนอเจกูมาเคลียเตียกูยอดเจ้าคนหนอเนเทลิมาเจ้ากูจักกัตตัวเจ้าคนหนอซื้อหนอนะเจเนี่ยจีเตียมุ่งเตียละมุ่งด่ามินชัยเออว่าจะเออลูกเก่าลัวนั่นเจก็มีกูเตียมุ่งเตียมุดเดียกเกาหลีนะเจลูกชายตัวเจเทลิมาจังก็มีเราเขาเจโอ้เราคุ้มมาลู่วัวจนต่อเทียคุ้มมาลู่จงเชียวหลังกูต่อจอตอนก็มีจักรละ
จนเนี่ยนึกจีกูมาเรามองเดินไปติมไปเชียเจลูกเชียวถ้าเรามองก็มีติมไปเชียตันเตอร์เจเนี่ยนึกจีจงเชียถ้าเรื่องจะขอจะกัดต่อปอนในตุนใส่ด้วยอีกเจนึกที่หายใจหลังหายเตียมีตู้ก็กูไม่ให้ตุนเนี่ยมัวปังสือเกินเก่าในเที่ยโอ้ตะก้ามุจอกูตุนสายต่อตะก้าหลอดเอออ้วนเนี่ยว่าจีจงเชียนต่อนู่นน่ะอือยมัวอือตุนสายปูดูก็เด็ดเด้อจีเศร้าอินบีอิสูลีเอ้มัวตุนสายปูดูเด้อดูก็สินะจีก็จะอยู่อบก็ปนเนียนตาเอ็นเดอร์กีช่องเตจะยังจีหายจอลินตานั่นนะเดี๋ยวจีก็ถอนตัวจีลังกูหาเตียจุอริจายอเตเนวเนอจีเนก็หายลีกอเทียลอกูกูหลังดินเนหันตาจะรู้เชื่อแต่จิตลังเทียก็มีก็เทลิตอชิยัวเลยนะนะตอชิยัวเลยจะจิตถึงตลอดจะกูมองก็มีเดินไปเชียเลยเทียแต่ตัวนั่งรอต่อต่อการนอกูเทียมัวตู้มัวกีตาเลยเทียกูมองมีตู้มีหัวรอปูว่ามัวปูเจเลยจะกูอยากเตียนได้ก็เก่าหล่อเลยเทียจะกูอยากอีจากกูอยากปวดท้องอู้แต่พอที่จะกูอีหลังหายท้องจะอีหลังเทียไอ้ยาลินดากูเทลิยอดตอมรัฐาทบิชเดอร์ตอมนองอีจากมิเกะลอยเฉยไอ้ยาจากเก็บป้อนยอดจะส่งหัวส่งจวนเลยเทียสิรินี่กูอยากอีจากดันหนึ่งโอ้โหจังเกินเก่าดิเทียยอดจะรู้เสียหันตาไอ้กูบอกที่เจอเชื่อเตียนเท่านี้มึงจะดันหนึ่งหน้าตานี่ยุ่งชิดตะเกียงน้องข้าเนี่ยสองเป็นมาชิ้นชิดตัวเนี่ยจะเลยใช่ยูหล่อตอนเด่นเนาะว่าจ้า